ప్రియ సహోదరి సహోదరులారా, ప్రభు పేరట మీ అందరికీ వందనాలు తెలియజేస్తున్నాను. ఎవరైతే దేవుని నామాన్ని ఘనపరచాలని ఆశగొని తృష్ణగొని ఉన్నారో అట్టి వారికి ప్రభు పేరట అందరికీ వందనాలు తెలియజేస్తున్నాను. సహోదరి సహోదరులారా, మీరు రక్షింపబడి నశించిపోతున్న ఆత్మల కొరకు వారికి దేవుని ప్రేమను తెలియపరచాలని ఆశగొని ఉన్న వారికి ఇదే నా ఆహ్వానం. ప్రతి ఒక్కరూ ఎంత దేవుని సేవల్లో వాడబడాలో ఆశగొని ఉన్నారో ఈ చివరి దినాలు గనుక ఈ చివరి దినాలలో అనేకులను రక్షింపాలని ఆశపడుతున్నారు. అట్టి వారినందరినీ ప్రేమతో ఆహ్వానిస్తున్నాను. కోత విస్తారంగా